بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين، ومن سار على نهجه واستن بسنته إلى يوم الدين. أما بعد، عن عائشة رضي الله تعالى عنها قالت: دخل علينا النبي صلى الله عليه وسلم ذات يوم فقال: هل عندكم شيء؟ قلنا: لا. قال: فإني إذن صائم. ثم أتانا يوما آخر فقلنا: أهدي لنا حيس، فقال: أرينيه، فلقد أصبحت صائما، فأكل. رواه مسلم. އާދެ، ކުރީ ރޭތަކުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާފަ ވާނީ ރަމަޟާން މަހުގެ ނިޔަތާ ބެހޭ ގޮތުން. ކުރިން ވެސް ދެންނެވިފައިވާ ފަދައިން، ފަރުޟު ރޯދައެއްކަމުގަ ވާ ނަމަ، ފަތިސްވުމުގެ ކުރިން ނިޔަތް ގަންނަން ޖެހޭނެ. އެ ލާޒިމް. ފަތިސް ނަމާދަށް ވުރެ ކުރިން ނިޔަތް ގަންނަން ޖެހޭނެ، ފަތިހުގެ ފަހުން ނިޔަތް ޞައްޙައެއް ނުވާނެ. އެހެން ނަމަވެސް، ސުންނަތް ރޯދައެއްކަމުގަ ވާ ނަމަ، ފަތިސްވުމުގެ ފަހުން ނިޔަތްގަތަސް ފުދޭނެ. ފަތިސްވުމުގެ ފަހުން ނިޔަތްގަތަސް ފުދޭނެ. އެއީ މި ބަޔާންވެގެން އަންނަ ޙަދީޘްފުޅުން އެކަން ސާބިތުވެގެންވާ ފަދައިން. މާތް ﷲ ރުއްސުންލެއްވި ޢާއިޝަތުގެފާނުގެ ކިބައިން ރިވާވެގެން ވަނީ، އެކަމަނާ ވިދާޅުވަނީ، އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތިމަންކަމަނާގެ އަރިހަށް ވަޑައިގެންނެވިއޭ. އަދި ޙަދީޘްފުޅު ކުރެއްވިއޭ، ތިޔަ ކަނބަލުންގެ އަތުގަ އެއްވެސް ކާއެއްޗެއް އެބަހުރިހޭ؟ ތިމަންނަމެން ދަންނަވައިފީމޭ ނޫނެކޭ، ނެތޭ އެއްވެސް ކާއެއްޗެއް. قال، އެހިނދު އެކަލޭފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، فإني إذن صائم، އެހެންވިއްޔާ ތިމަންނަ ދެން މިހުރީ ރޯދަޔަށޭ. ތިމަން ކަލޭގެފާނު މި ހުންނެވީ ރޯދަޔަށޭ. އެކަލޭފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، ކާއެއްޗެއް އެބަ ހުރިހޭ؟ އެހިނދު އެކަމަނާ ވިދާޅުވަނީ އެއްވެސް ކާއެއްޗެއް ނެތޭ ގެޔަކު. އެއީ ފަތިސްވުމުގެ ފަހުން އެކަލޭފާނު އިރުވެސް އަރާ ފަހުން ވަޑައިގަންނަވަނީ، ގިނަ ދުވަސް ދުވަހު ގެޔަށް ވަޑައިގަންނަވަނީ އިރުވެސް އަރާ ފަހުން. ދެން އެއްވެސް ކާއެއްޗެއް ނެތޭ އެކަމަނާ ދެންނެވުމުން އެކަލޭފާނު ވިދާޅުވަނީ އެހެން ވެއްޖެއްޔާ ދެން މިއަދު މިހުރީ ރޯދަޔަށޭ ތިމަންނަ. ތިމަން ކަލޭގެފާނު މި ހުންނެވީ ރޯދަޔަށޭ އެހެންވިއްޔާ. ދެން އެކަމަނާ މި ވިދާޅުވަނީ އެހެން ދުވަހަކު އެކަލޭފާނު ވަޑައިގަންނަވައިފިއޭ. ތިމަން ކަމަނާގެ އަރިހަށް ވަޑައިގެން ދަންނަވައިފިއޭ. ވަޑައިގަތީމަ ތިމަންނަމެން ދަންނަވައިފީމުއޭ، މިއަދު އެބަހުއްޓޭ ހަދިޔާޔަކަށް ހަލުވާ ކޮޅެއް ލިބިފަ، ހަލުވާ. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަރަށް ލޯބި ކުރައްވާ ކެއުމެއް އެއީ ހަލުވާ. އެއީ ކަދުރުން ހެދޭ އެއްޗެއް. ކަދުރާ މި ބަޓަރާ އަޅައިގެން ހެދޭ އެއްޗެއް އެއީ. އަނެއް، އެއަށް މި ކިޔަނީ ހައިސް ޢަރަބި ބަހުން، ހައިސް. ތިމަންނަމެންނަށް އެބަހުއްޓޭ ހަދިޔާޔަކަށް މީހަކު ގެނެސްދީފަ ހައިސް. އެއީ ކަދުރު ހަލުވާ. އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރަނީ ކޮބާ ދައްކަބަލާށޭ. ދެން މި ވިދާޅުވަނީ ތިމަން ކަލޭގެފާނު އަސްލު މި ހުންނެވީ މިއަދު ރޯދަޔަށޭ. ދެން އެ ހަލުވާ ތަށި ފެނިފަ އެކަލޭގެފާނު ފަރިއްކުޅުއްވީ. އެއީ ވަރަށް ލޯބި ކުރައްވާ އެއްޗެއް އެކަލޭގެފާނު ކަދުރު ހަލުވާ. މިހާރު އެއީ ސުންނަތް ރޯދަޔަކަށް އެކަލޭގެފާނު މި ހުންނެވީ އެދުވަހު. ނިޔަތް ގަނެގެން މި ހުންނެވީ ސުންނަތް ރޯދަޔަކަށް. ދެން އެކަލޭގެފާނު މާ ލޯބިފުޅު ކުރައްވާ ކާއެއްޗެއް ފެނިވަޑައިގަތުމުން އެކަލޭގެފާނު ފަރިއްކުޅުއްވީ. އެހެންވީމަ މީގެން އެނގޭ އެއްޗަކީ ސުންނަތް ރޯދަޔަކަށް ހުންނަ މީހާއަށް އިޚްތިޔާރު ލިބިގެންވޭ އެ ރޯދަ ދޫކޮށްލުން ވެސް. އޭނާ ހިތަށް އެރީ ދެން މިއަދު ތިމަންނަ ބޭނުމެއް ނޫނޭ ރޯދަޔަކަށް ހުންނާކަށް. އެކަމަކު ނިޔަތް ގަނެގެން ހުރީ ރޯދަޔަކަށް. މައްސަލައެއް ނެތް ރޯދަ ދޫކޮށްލިޔަސް. އެއީ ސުންނަތް ރޯދައެއް ކަމުގަ ވަންޏާ، އެކަން ފަރުޟު ރޯދައެއް ގޮތަކަށް ދުލެއް ނުކުރެވޭނެ. މި ޙަނަފީ މަޒްހަބުގަ އޮންނަ ގޮތަކީ އަޅުކަމަކަށް ނިޔަތް ގެންފިއްޔާ، އެ އަޅުކަން ނުނިމެނީހެން އޭނާ އެކަން ހުއްޓާލުމުގެ ހުއްދައެއް ނުވޭ. އޭނާ އެ ގަސްތުގަ ދޫކޮށްލާފިއްޔާ ޤަޟާ ކުރަން ޖެހޭ. ޙަނަފީ މަޒްހަބުގަ އޮންނަ ގޮތެއް އެއީ. އެކަމަކު އެއީ ކަނޑައެޅިގެން ޞައްޙަ ޞަރީޙަ ޙަދީޘްތަކާ ޚިލާފު އެ ކަންތައް. އެއީ ސުންނަތް ކަންތައްތައް، އެއީ އެ ކަންތައްތައް އެއީ އިންސާނާ އިޚްތިޔާރު ލިބިގެންވާ ކަންތައްތައް، އެއީ ވާޖިބުވެގެނެއް ނުވޭ ކަންތަކެއް. ޙަނަފީ މަޒްހަބުގެ މީހުން ދަލީލު ނަގާފަ ވަނީ ޤުރުއާނުގެ މި އާޔަތުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މުޙައްމަދު ސޫރަތުގަ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول ولا تبطلوا أعمالكم. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲ އަށާ އެކަލާނގެ ރަސޫލާއަށް ކިޔަމަންތެރިވާށޭ، އަދި ތިޔަބައިމީހުންގެ ޢަމަލުތައް ބާޠިލު ނުކުރާށޭ. މިބައިމީހުން މީގެން އިސްތިދްލާލު ކޮށްފަ، މި އާޔަތުން އިސްތިދްލާލު ކޮށްފައި ވަނީ، ޢަމަލެއް ފަށައިފިއްޔާ، އެ ޢަމަލު ބާޠިލު ނުކުރާށޭ. އެބަހީ ޢަމަލު ކުރުން ދޫކޮށް ނުލާށޭ. ދޫކޮށްލާފިއްޔާ އަލުން ޤަޟާ ކުރަން ޖެހޭނެ. އެއީ ބާޠިލުވެދާނެތީވެ. އެކަމަކު އާޔަތުގެ އަސްލުގަ މި އެ މާނައެއް ނޫން އެކުލެވިގެން ވަނީ. އާޔަތުގެ ވަނީ، ﷲ އާ އެކަލާނގެ ރަސޫލާ ތިޔަބައިމީހުން ކިޔަމަންތެރި ވާށޭ. ކިޔަމަންތެރި ނުވެއްޖިއްޔާ ތިޔަބައިމީހުންގެ ޢަމަލުތައް ބާޠިލު ވެދާ ހުއްޓޭ. އެއީ އާޔަތުގެ މާނަޔަކީ. ﷲ އާ އެކަލާނގެ ރަސޫލާ ތިޔަބައިމީހުން ކިޔަމަންތެރިވެ ގަންނާށޭ، އެހެން ނޫނީ ތިޔަބައިމީހުންގެ ޢަމަލުތައް ބާޠިލުވެ ހިނގާދާނެ. ތިޔަބައިމީހުންގެ ޢަމަލުތައް ބާޠިލު ނުކުރާށޭ، އެ ދެ ފަރާތަށް ކިޔަމަންތެރި ނުވުމުން. އެ ދެ ފަރާތަށް ކިޔަމަންތެރިކަން އަދާ ނުކުރުމުގެ ސަބަބުން ތިޔަބައިމީހުންގެ ޢަމަލުތައް ތިޔަބައިމީހުން ބާޠިލު ނުކުރާށޭ. އެއީ އާޔަތުގެ މާނަޔަކީ. ކޮންމެހެން ޢަމަލެއް ފަށައިފި ޢަމަލު ބާޠިލު ނުކުރާށެކޭ ނޫން އެ އާޔަތުގެ ބުނަނީކީއެއް. އެ ޙަނަފީ މަޒްހަބުގެ މީހުން އެ އާޔަތުން އިސްތިދްލާލު ކޮށްފައި ވަނީ އެގޮތަށް. ދެން އެމީހުން އެބަހުރި ވަރަށް ބާޠިލު އިސްތިދްލާލުތައް ކޮށްފަ އާޔަތްތަކުން، ޙަނަފީ މަޒްހަބުގެ މީހުން. މިސާލަކަށް އެމީހުން އިންނާނެ މި ފަތިސް ނަމާދުގެ އިހު ސުންނަތް. އެ ޖަމާޢަތް ފެށިފަ އޮތަކަސް އެމީހުން އެ ސުންނަތް ކޮށްފަ ވަންނާނެ. ޖަމާޢަތަށް އަންނާނެ. އެއީ އެމީހުންގެ އިމާމުން ބުނެފަ މި އޮންނަނީ، ޖަމާޢަތް ފެށިފަ އޮވެއްޖާ މިސްކިތު ދޮރުމަތީގެ އެ ދެ ރަކުޢަތް ކުރާށޭ. ކޮށްފަ ދެން ޖަމާޢަތަށް ވަންނާށޭ. އެވެސް ކަނޑައެޅިގެން ޞައްޙަ ޙަދީޘާ މުޅިން ޚިލާފް. ޞައްޙަ ޙަދީޘްގަ މި އޮންނަނީ، إذا أقيمت الصلاة فلا صلاة إلا المكتوبة. ނަމާދަށް ޤަމަތް ދެވިއްޖިއްޔާ، ފަރުޟު ނަމާދަކަށް ޤަމަތް ދެވިއްޖިއްޔާ، ސުންނަތް އެއްވެސް ނަމާދެއް ނުވޭ ފަރުޟު ނަމާދު ފިޔަވާ. އެބަހީ ފަރުޟު ނަމާދު ދޫކޮށްފަ ސުންނަތް އެއްވެސް ނަމާދެއް ނުވޭ. ސުންނަތް ނަމާދަކަށް އެވަގުތު ހުއްޓަސް އޭނަ ޖެހެނީ ދޫކޮށްފަ ފަރުޟު ނަމާދަށް ވަންނަން ޖެހޭނީ. ދެން އެމީހުން ކައިރި ސުންނަތެއް ފަށާފަ ހުއްޓަ ފަށައިގެން ފަރުޟު ނަމާދުގެ އެއް ރަކުޢަތް ދެ ރަކުޢަތް ކަޓައިގެން ދިޔަސް އެމީހުން ޖެހޭ ސުންނަތް ކުރާން. އެ ފަށައިފިއްޔާ ބާޠިލު ނުކުރާށޭ މި އޮތީ. ކޮންމެއަކަސް އެމީހުން ވަރަށް ގިނަ ޞައްޙަ ޙަދީޘްތަކާ އެމީހުންގެ އިސްތިދްލާލުތައް ޚިލާފު. ކޮންމެއަކަސް މި ޙަދީޘްފުޅުން އިސްތިދްލާލު މި ކުރަނީ ސުންނަތް ރޯދަޔަކަށް ނިޔަތްގަނެވިދާނެ ހެނދުނުވެސް. އެއީ ބަހީ ފަތިސް ނަމާދުގެ ފަހުން. އަދި ހަމަ އެފަދައިން ސުންނަތް ރޯދަޔަކަށް ކުރިން ނިޔަތްގަނެފަ ހުރެފަ، އޭނަ ހިތްއެދޭ ކާއެއްޗެއް ފެނުނީމަ، އޭނަ ރޯދަ ދޫކޮށްލުން ވެސް އެބަ އިޚްތިޔާރު. މަނަލެއް ނޫން އޭނަޔަކަށް. އަދި އެ ރޯދަ ޤަޟާ ކުރާކަށްވެސް ނުޖެހޭނެ. އެ ރޯދަ ޤަޟާ ކުރާކަށްވެސް ނުޖެހޭނެ. ސުންނަތް ރޯދައެއްކަމުގަ ވާނަމަ، އޭނަ ހިތްއެދޭ ކާއެއްޗެއް ފެނުމުން އޭނަ ރޯދަ ދޫކޮށްލީ. އެ ރޯދަ ޤަޟާ ކުރާކަށްވެސް ނުޖެހޭނެ. އޭނަ އިޚްތިޔާރު ލިބިގެންވޭ. وعن سهل بن سعد رضي الله تعالى عنهما أن رسول الله صلى الله عليه وسلم قال: لا يزال الناس بخير ما عجلوا الفطر. މާތް ﷲ ރަސޫލު ސަހުލު ބުނު ސަޢަދުގެ ކިބައިން ރިވާޔަތްގެން ވަނީ އެކަލޭފާނު ވިދާޅުވަނީ، ހަމަކަށަވަރުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، މީސްތަކުން ހެޔޮކަމުގަ ދެމިތިބޭނެތޭ، ރޯދަ ވީއްލުން އަވަސްކުރާހާ ހިނދަކު. متفق عليه. މި ޙަދީޘްފުޅު ރިވާ ކުރައްވާފަ ވަނީ އިމާމް ބުޚާރީ، އިމާމް މުސްލިމް. އަދި އިމާމް ތިރްމިޒީ ރިވާ ކުރައްވާފަ މިވަނީ އަބޫ ހުރައިރާ ކިބައިން އެކަލޭފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، قال الله عز وجل، ޤުދުސީ ޙަދީޘެއް. ﷲ ވަޙީ ކުރެއްވިއޭ، أحب عبادي إلي، ތިމަން ﷲގެ އަޅުތަކުންގެ ތެރެއިން ތިމަން ﷲގެ ޙަޟްރަތަށް އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ އަޅުންނަކީ، أعجلهم فطرا، އެމީހުން ކުރެ ރޯދަ ވީއްލުން އަވަސްކުރާ މީހާއޭ. ރޯދަ ވީއްލުން އަވަސްކުރާ މުރާދަކީ އިރު އޮއްސުމުގެ ކުރިން ރޯދަ ވީއްލުމެއް ނޫން. ރޯދަ ވީއްލުން އަވަސްކުރާ މުރާދަކީ ހަމަ އިރު އޮއްސޭ އިރަށް އޭނަ ރޯދަ ވީއްލަން ޖެހޭ، ލަސްކޮށްގެން ނުވާނެ. މިހާރު ބައެއް މީހުން އެބަ ތިބޭ ރޯދަ ވީއްލުން ތިމަންނަ އަދި ވަގުތު ވަންދެން ވެސް ހުރެވިދާނެ ނުކައި. އެއީ ބޮޑާވެރިކަން، އެއީ މަނާކަމެއް އެއީ. އެއީ މަނާކަމެއް އެއީ، އެހާއިރު ވަންދެން އޭނަ ރޯދަ ނުވީއްލާ ހުރުން. އަތުގެ އެއްޗެއް އޮވެއްޖިއްޔާ ވަގުތުން ރޯދަ ވީއްލަން ޖެހޭނެ އިރު އޮއްސޭ އިރަށް. އޭގެން ދަލީލު ކުރަނީ ކޮން އެއްޗެއް؟ ހަގީގަތުގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޙަލާލު ކުރައްވާފައިވާ އެއްޗެއް ހަމަ އެކަލާނގެ އަމުރުފުޅަކަށް ނުކައި މި ތިބެނީ ވަކި ވަގުތެއް ވަންދެން. އެއީ އެކަލާނގެ އަމުރުފުޅު މިއޮތީ އިރު އޮއްސެންދެން. އެމަ ހަމަ އިރު އޮއްސޭއިރު ޖެހޭނެ ދޫކޮށްލަން. އޭގެން ﷲގެ އަމުރުފުޅު ތަންފީޒު އެ ވަނީ. ﷲގެ އަމުރަށް ކިޔަމަންގަތް ކަމަށް އެ ވަނީ އޭރަށް. އެ ﷲ އަންގަވާފައި އޮތީ ފަޖުރު ޞާދިޤު ފާޅުވީއްސުރެ އިރު އޮއްސެންދެން ނުކައި ނުބޮއެ ހުންނަން. ހަމަ އެކަލާނގެ އަމުރުފުޅަށް ކިޔަމަން އަދާކުރުމުގެ ގޮތުން އެ ވަގުތު ނުކައި މި ހުންނަނީ. ދެން މިސާލަކަށް މީހަކު ބުނެ ތިމަންނަށް އަދި ހުރެވިދާނެ އިޝާ ނަމާދު ވަގުތު ވަންދެން ވެސް ނުކައި. ތިމަންނަ ބަނޑަށް އެހާ ވަރުގަދައޭ. އެއީ އޭނާގެ ބޮޑާކަން އޭގެން ފާޅުވަނީ، ﷲގެ އަމުރަކަށް އޭނާ ކިޔަމަން ނުގަތް. އެހެންވެ ޙަދީޘްފުޅު ކުރައްވަނީ، ރޯދަ ވީއްލުން އަވަސްކުރާ މީހާއޭ އެންމެ ހެޔޮކަން ބޮޑީ. ރޯދަ ވީއްލުން އަވަސްކުރާ މީހާ. އެހެންވީމަ ރޯދަ ވީއްލުން ޖެހޭނަމަ ވީހާ އަވަހެއް ކުރަން، އިރު އޮއްސޭއިރަށް އޭނަ ރޯދަ ވީއްލަން ޖެހޭނެ. އޭނާ އަތުގަ ކާއެއްޗެއް ހުރެއްޖިއްޔާ. ދެން މިސާލަކަށް އުޒުރެއް ދިމާވެ ވެސް ކާއެއްޗެއް ވަގުތުގަ ނެތީ. ނެތުނަސް ޢިލްމުވެރިން ވިދާޅުވަނީ އިރުއޮއްސޭ އިރު އޭނާ އެއްޗެއް ނުކިޔަކަސް އޭނަ އެ ހުރީ ރޯދަ ވީއްލި މީހެއްގެ ޙުކުމުގައޭ. އެބަހީ އޭނާގެ ރޯދަ ހިނގައްޖެ. ރޯދަ ވީއްލާފި އޭނަ އެއްޗެއް ނެތަސް. މިބުނީ ކާ އެއްޗެއް ނެތުމުގެ ސަބަބުން އޭނާ ރޯދަ ނުވީއްލާ ހުރީ. އޭނަ އިރުއޮއްސުމާ އެކުގަ އޭނާގެ ޙުކުމް އެ ބަދަލުވީ، އޭނާ އެހެރީ މިހާރު ރޯދަ ވީއްލި މީހެއްގެ ގޮތުގަ. ދެން އަދި އެހެން ޙަދީޘްފުޅެއްގަ އައިސްފަ އެބޮތް އެންމެ ހެޔޮވެގެންވާ ބަޔަކީ، ތިމަން ކަލޭފާނުގެ އުއްމަތުގެ މީހުން ހެޔޮކަމުގަ ދެމިތިބޭނެތޭ، ރޯދަވީއްލުން އަވަސްކުރާހާ ހިނދަކު އަދި ހާރުކެއުން ލަސްކުރާހާ ހިނދަކު. އެ މުސްތަޙައްބުވެގެން ވަނީ ހާރުކެއުން ލަސްކުރުން. ދެން މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ބައެއް ހިސާބުތަކުގަ މި ފެތުރިފަ އޮންނަނީ 12 ޖަހާއިރު ނުވަތަ 1 ޖަހާއިރު މި ހާރު ކަނީ. އެ އަސްލު ހާރަކަށް ނުވާނެ. ޢަރަބި ބަހުން ހާރަށް މި ކިޔަނީ ސަޙޫރު. ޢަރަބި ބަހުން މި ކިޔަނީ ހާރަށް ސަޙޫރު. ސަޙޫރަށް އެބައިނދޭ ވަކި ވަގުތެއް ޢަރަބި ބަހުގަ ކަނޑައެޅިފަ. އެއީ ރޭގަނޑުގެ ތިންބައިކުޅަ ދެބައި ވޭތުވުމަށްފަހުގަ އެންމެ ފަހުބައި. އެންމެ ފަހުބައި. ތިންބައި ކޮށްފަ އެންމެ ފަހުބައި އެއީ އެ ސަޙޫރުގެ ވަގުތަކީ އެއީ. އެއީ ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ ހާރާ ބަންގިއާ ދެމެދު ގާތްގަނޑަކަށް 50ކަށް އާޔަތް ކިޔެވޭހާ ވަގުތުކޮޅެއް. އެހާ ވަގުތުކޮޅެއް އިންނަން ޖެހޭނެ އަސްލު. އެއީ އެންމެ މުސްތަޙައްބުވެގެންވާ ވަރު. ހާރުކެއުން. އެމަ ހާރުކެއުން ލަސްކޮށް ރޯދަވީއްލުން އަވަސްކުރާހާ ހިނދަކު ތިމަން ކަލޭފާނުގެ އުއްމަތުގެ މީހުން ތިބޭނީ ހެޔޮކަމުގެ މަތީގައޭ. އެމަ އެއީ ސުންނަތްވެގެންވާ ގޮތަކީ، ރޯދަ ސުންނަތާ އެއްގޮތަށް ހިފަން ބޭނުންވާ މީހަކު ކަމުގަ ވާނަމަ، އެގޮތަށް ޢަމަލު ކުރަން ޖެހޭނީ، ހާރުކެއުން ލަސްކޮށްފަ ރޯދަވީއްލުން އަވަސް ކުރަން ޖެހޭނެ. ދެން މީގެ މުރާދަކީ އެއްވެސް ބޭފުޅަކު ވިސްނާގެން ނުވާނެ ހާރުކެއުން ލަސްކުރުން. އެ މާނައަކީ ފަތިސް ފަހުން ވެސް ކެވޭނެ. އެހެނެއް ނޫން. އެއީ ފަތިސުމުގެ ކުރިން ކާން ޖެހޭނެ. ހަމަ އެފަދައިން ރޯދަ ވީއްލުން އަވަސްކުރުން އޭގެ މުރާދަކީ އިރުއޮއްސުމުގެ ކުރިން ރޯދަ ވީއްލުމެއް ނޫން. އިރުއޮއްސުނީމަ ރޯދަ ވީއްލޭނެ ކަމަކު އިރުއޮއްސޭ އިރަށް ޖެހޭނެ ރޯދަ ވީއްލާން. ފަސްކޮށްގެން ނުވާނެ، ލަސްކޮށްގެން ނުވާނެ. އަސްލު ސުންނަތްވެގެންވާ ގޮތަކީ ވެސް އިރުއޮއްސެން ގާތްވީމަ، މިސާލަކަށް 10 ވަރަކަށް މިނެޓު އިރުއޮއްސެން، އިރުއޮއްސެން މިހާރު މި 10 ވަރަކަށް މިނެޓު. ކާއެއްޗިހި ދޮރަށް އޭނަ އައުން. ކާތަކެތި ދޮރަށް އޭނަ އައުން ސަބަބަކީ އެވަގުތުގަ އޭނަ އެ ކާއެއްޗިހި ދޮރުގަ އިނދެގެން ކުރާ ދުޢާ އިޖާބަ ކޮށްދެއްވާނެ ﷲ. އަދި އެ ކާތަކެތި އޭނައަށް ދުޢާ ކޮށްދޭނެ. އެ ކާން ހެދިފައި ހުރި ހުރިހާ ކާއެއްޗިހިތަކެއް އޭނައަށް ދުޢާ ކޮށްދޭނެ. ފާފަ ފުއްސަވާ ދެއްވުމަށާ ރަޙްމަތް ލެއްވުމަށް އޭނައަށް ﷲ ދުޢާ ކުރާނެ އެ ހުރިހާ ކާއެއްޗެއްވެސް. އެމަ ކާއެއްޗިހި ދޮރުގެ އިންތިޒާރު ކޮށްގެން އިންނަން ޖެހޭނެ. އެވަގުތުގެ ބަރަކާތަކީ ކޮބާ އަސްލު؟ އެވަގުތުގެ އެންމެ ބޮޑު ބަރަކާތަކީ، އެންމެ ބޮޑު ހެވަކީ، އޭނަ އިނީ ﷲ ޙަލާލު ކުރެއްވި އެއްޗިތަކެއްގެ ކުރިމަތީގަ. އޭތި މަނާވެގެން، އޭގެ ކެއުން މަނާވެގެން އޭނީ އޭނަ ﷲ އެވަގުތު މަނާ ކުރެއްވީމަ. އެހެރީ ކުރިމަތީ ކާއެއްޗިހި ފެންނަން. ކާހިތްވެސް ވެފަ އޭނަ އޭނީ. އެހެން ނަމަވެސް ﷲ ގެ އަމުރަށް ކިޔަމަން ގަތުމުގެ ގޮތުން އޭނަ އޭނީ ނުކާ. އެމަ އެއީ އެވަގުތުގެ ބަރަކާތަކީ. މުސްތަޙައްބުވެގެންވާ ގޮތަކީ ކާއެއްޗިހި ދޮރަށް ރޯދަ ވީއްލަން ކައިރިވީމަ އައުން އައިސް އެތާ އިނދެގެން ދުޢާ ކުރުން ﷲ އަށް. އެ ވަގުތު އެ ދުޢާއަކީ އިޖާބަ ކުރައްވާ ދުޢާއެއް. عن أنس بن مالك رضي الله تعالى عنه قال، މާތް ﷲ ރަސޫލު އަނަސްގެފާނު ކިބައިން ރިވާވެގެންވަނީ ކަލޭފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވި، تسحروا فإن في السحور بركة. متفق عليه. އަނަސްގެފާނު ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވި، ތިޔަބައިމީހުން ހާރު ކާށޭ، އެހެނީ ހާރު ކެއުމުގަ ބަރަކާތްވޭ. އެ ބަރަކާތްވާނެ ހާރު ކޭމަ. ހާރު ނުކޭމަ ބަރަކާތް ކެނޑިގެން ދާނެ ރޯދައިގަ ހަގީގަތުގަ. އެ ރޯދަ ފަހަރެއްގަ އޭނަ މާބޮޑަށް ބަނޑުހައިވެސް ވުން އެކަށީގެންވޭ. މާބޮޑަށް ބަނޑުހައިވެގެން ދިޔުން އެކަށީގެންވޭ، ފާޑު ފާޑުގެ ޚިޔާލުތައް ހިތަށް ވެރިވުން ވެސް އެކަށީގެންވޭ. ތިމަންނަ ކާންވީއޭ މިއަދު. އެކަހަލަ ޚިޔާލުތައް ވެސް އައުން އެކަށީގެންވޭ. ހާރު ނުކައިފިއްޔާ. ހާރު ކޭމަ އެ ރޯދާގެ ބަރަކާތް ﷲ ލައްވަނީ ފުރިހަމަ ގޮތުގަ. އެހެންމަ ހާރު ކެއުން އެއީ މުސްތަޙައްބުވެގެން ވަނީ ހާރު ކާން ޖެހޭނެ. ދެން ހާރު ކެއުން އޭނީ ވަގުތު ކަނޑައެޅިފަ އެ ވަގުތުގަ ހާރު ކެއުން ހާރަށްވާނެ. ދެން ކުރިން ކާ އެއްޗެއް އެ ރޭގަނޑުގެ ކެއުމަކަށް ފުދޭނެ އޭތި. 1 ޖަހާއިރު ނުވަތަ 12 ޖަހާއިރު މި ކާ ކެއުން އެ ރޭގަނޑުގެ ކެއުމެއްކަމަށް ފުދޭނީ. މާނަ މި ހާރުގެ ވަގުތަކީ އެ ރޭގަނޑުގެ ތިންބައިކޮށްފަ ފަހުބައި. އެ ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފާނެ، وبالأسحار هم يستغفرون. އެ ހެޔޮލަފާ އަޅުންނަކީ، ﷲ ގެ ހެޔޮލަފާ އަޅުންނަކީ އެއީ އެ ވަގުތުގަ، އެ ސަޙޫރުގެ ވަގުތުގަ، ހާރު މީސްތަކުން ކާ ވަގުތުގަ، ﷲ އަށް އިސްތިޣްފާރު ކުރާ މީހުންނޭ. އެއީ ދަމު ނަމާދު ވަގުތު، ދަމު ނަމާދު ވަގުތަކީ އެ ހުރިހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. އެއީ ރޭގަނޑުގެ ތިންބައިކޮށްފަ އެންމެ ފަހުބައި. ތިންބައިކޮށްފަ އެންމެ ފަހުބައި އެއީ ދަމު ނަމާދު ވަގުތަކީ، އެއީ ސަޙޫރުގެ ވެސް ވަގުތަކީ، ހާރުގެ ވެސް ވަގުތަކީ. وعن سلمان بن عامر الضبي رضي الله تعالى عنه عن النبي صلى الله عليه وسلم قال: إذا أفطر أحدكم فليفطر على تمر، وإن لم يجد فليفطر على ماء فإنه طهور. رواه الخمسة وصححه ابن خزيمة وابن حبان والحاكم. މާތް ﷲ ރަސޫލު ސަލްމާން ބުން ޢާމިރުގެ ކިބައިން ރިވާޔަތްވެގެން ވަނީ އެކަލޭފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، ތިޔަބައިމީހުންކުރެ މީހަކު ރޯދަ ވީއްލާ ކަމުގަ ވާނަމަ، ކަދުރުން ރޯދަ ވީއްލާށޭ. ހިކި ކަދުރުން. ދިވެހިރާއްޖޭގަ ހުންނަނީ ހިކި ކަދުރު، ތަމްރު. އެއަށް ކިޔަނީ ތަމްރު. فإن لم يجد فليفطر على ماء. ދެން ކަދުރު ނުލިބެއްޖިޔާ ފެނުން ރޯދަ ވީއްލާށޭ. فإنه طهور، އެއީ ޠާހިރު އެއްޗެކޭ. މިހާރު މި ޙަދީޘްފުޅުގަ މީނީ ހިކި ކަދުރު. މިހާރު ކަދުރުގެ އެބައޮވޭ ނަންތައް ބައިވަރު، އެކި ދަރަޖަތައް ކަދުރުގެ. ދެން އޭގެ އެންމެ މީރު ވައްތަރު ދެން ބުނެވޭނަމަ އެއީ ރުޠަބު އެއަށް ކިޔާނެ. އެއަކީ އެއީ އަނެއް ރުކުގަ އިންދަ އެއްބުރި ފާވީމަ އޭތި ކަނޑާނީ. އެއްބުރި ފާވީމަ. އެ ހުންނާނީ މިގޮތަކަށް ވެސް ނޫން ކަދުރު ހުންނާނީ. އެހެން ކަހަލަ ގޮތަކަށް އެ ކަދުރު ހުންނާނީ. ވަރަށް މީރުވާނެ ކަދުރު. ދެން އޭތި ކެނޑީމަ ދެން އެ އަނެއް ފާވާނީ އެއްކޮށް. އޭތި ފާވާނީ. މިހާރުވެސް މަސްޖިދުއް ނަބަވީ ތަންތާ ސުންނަތް ރޯދަތައް ވީއްލާ ދުވަސް ދުވަހު ވެސް ހުންނާ ރުޠަބު އަޅާފަ ހުންނާނެ. ޙަދީޘްފުޅެއްގެ އެންމެ ޞައްޙަ ޙަދީޘްފުޅުގަ އިންނަނީ ރުޠަބުން ރޯދަ ވީއްލާށޭ، ތަމްރުން ހާރު ކާށޭ. ރުޠަބުން ރޯދަ ވީއްލާށޭ، ތަމްރުން ހާރު ކާށޭ. ތަމްރު މި ކިޔަނީ ދިވެހިރާއްޖޭގަވެސް މި ވިއްކަން ގެނެސްފަ މިހުރި ކަދުރު އެ ތަމްރު. ދެން ރުޠަބަކީ އެއް ނުއެއް ގެނެވޭނެ ފުރިޖު ނުކޮށެއް. އޭތި ނުގެނެވޭނެ ފުރިޖު ނުކޮށެއް. އެ ކުނިވާނެހެން ނޫނީ. އޭތި ކުނިވާނެހެން ނޫނީ. އެ އިންނާނީ ފާވެފަ އިންނަ އެއްޗެއް. އެ މިހާރުވެސް އެތަންތާވެސް ގެންގުޅެނީ ފުރިޖުކޮށްގެން އެ ކަދުރު. އެމަ އެއީ ރުޠަބު. ރުޠަބުން އެންމެ މުސްތަޙައްބުވެގެން ވަނީ ރޯދަ ވީއްލުން. ދެން ހަމަ ފުދޭނެ ސުންނަތް ޙާޞިލުވާނެ މި ތަމްރުން ރޯދަ ވީއްލިޔަސް. އެއީ މި ޙަދީޘްފުޅުގަވެސް މިވަނީ ތަމްރުން. ތަމްރުން ރޯދަ ވީއްލާށޭ. وعن أبي هريرة رضي الله تعالى عنه قال: نهى رسول الله صلى الله عليه وسلم عن الوصال، فقال رجل من المسلمين: فإنك تواصل يا رسول الله؟ قال: وأيكم مثلي؟ إني أبيت يطعمني ربي ويسقيني. فلما أبوا أن ينتهوا عن الوصال واصل بهم يوما ثم يوما ثم رأوا الهلال فقال: لو تأخر الهلال لزدتكم، كالمنكل لهم حين أبوا أن ينتهوا. متفق عليه. މިހާރު އަޞްޙާބު ބޭކަލުންނަކީ މީ ހެޔޮ ކަންތައްތަކަށް ވަރަށް ދަހިވެތި ބައެއް. ވަރަށް ދަހިވެތި ބޭކަލުންތަކެއް މީ އަޞްޙާބު ބޭކަލުންނަކީ. އެ ބޭކަލުންނަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަމެއް ކުރައްވާތަން ފެނިވަޑައިގަންނަވާ ހިނދު އެކަމެއް ކުރެވޭތޯ މަސައްކަތް ކުރޭ. މިހާރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޚުޞޫޞިއްޔަތުތައް ހުރިހާ ބޭފުޅުންވެސް އެނގޭނެ ބައެއް ޚާއްޞަ ކަންތައްތައް އެކަލޭފާނަށް ހުރޭ. މިސާލަކަށް، ހަތަރު އަންހެނުންނަށްވުރެ ގިނަ އަންހެނުންނަށް ކާވެނި ބައްލަވައިގަތުން. އެއީ އެކަލޭފާނަށް ޚާއްޞަ ކަމެއް. ހަމަ އެފަދައިން އަންހެނަކު އައިސް މި ދަންނަވަނީ ﷲގެ ރަސޫލާއޭ ތިމަންނަގެ ނަފްސު ކަލޭގެފާނަށް ހިބަކޮށްފީމޭ. އެހެން ވެއްޖާ އޮތީ އެއްވެސް ކާވެންޏަކާ ނުލާ އެކަލޭގެފާނަށް އެ އަންހެންމީހާ ހުއްދަ. އެ ކަލޭފާނަށް ޚާއްޞަ ކަންތައްތައް މީ. މިހާރު އެކަހަލަ ބައެއް ކަންތައްތައް އެބަހުރި އެކަލޭފާނަށް ޚާއްޞަ ކަންތައްތައް. އޭގެ ތެރެއިން ޚާއްޞަ ކަމެއް މީ ޖެހިޖެހިގެން އެކަލޭފާނު ރޯދަ ނުވީއްލާ ރޯދަ ހިއްޕެވުން. ތިން ހަތަރު ދުވަހު، ފަސް ހަ ދުވަހު. އެއްގޮތަކަށް ވެސް ފަރީއް ނުކުޅުއްވާ. އެކެއްޗެއް ނުބައި. ހަމަ މިރޭ މިސާލަކަށް ހާރު ކެއި ތިން ހަތަރު ދުވަހަށް ރޯދަޔަށް އެއްފަހަރާ. އެ އެކަލޭފާނަށް ޚާއްޞަ ކަމެއް. ދެން އަޞްޙާބު ބޭކަލުންނަށް އެބަ ފެނޭ އެކަލޭފާނު އެގޮތަށް ކަންތައް ކުރައްވާތަން. ދެން އަޞްޙާބު ބޭކަލުން ވެސް އެކަން ކުރުމަށް އެބަ އެދޭ. އެ ހެޔޮކަން ޙާޞިލު ކުރުމަށްޓަކާ. އެބޭކަލުން ވެސް ހީވަނީ އެބޭކަލުންނަށް ވެސް ތިބެވޭނެ ކަމަށް. މިސާލަކަށް ﷲގެ ރަސޫލާގެ އެ ބައެއް ބާރުތައް ހުރޭ އެހެނިހެން މީސްތަކުންނަށްވުރެ ބޮޑަށް. ރޫޙާނީ ބައެއް ބާރުތައް. މިސާލަކަށް މި ބަނޑުހައި ހޫނުކަމުގެ ބާރު އެކަލޭފާނު މާ ވަރުގަދަ އެހެން މީހުންނަށްވުރެ. ހަމަ އެފަދައިން ބަލި ބައްޔަށް ތަޙައްމުލު ކުރުމުގެ ބާރު ވެސް އެހެން މީސްތަކުންނަށްވުރެ ގަދަ އެކަލޭގެފާނު. ދެން މިސާލަކަށް މީގެ މި ޙަދީޘްފުޅުގެ މާތް ﷲ ރަސޫލު އަބޫ ހުރައިރާ ކިބައިން ރިވާޔަތްވެގެން އެކަލޭފާނު ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަހީ ކުރެއްވިއޭ، މަނާ ކުރެއްވިއޭ، ވިޞާލް ރޯދަ ހިފުން. ވިޞާލް ރޯދަޔަކީ މި ބުނާ ގޮތަށް ތަވާޞުލުކޮށް، ތަސަލްސުލުކޮށް، ރޯދަ ނުވީއްލާ ތިން ހަތަރު ފަސް ހަ ދުވަހު ރޯދަޔަށް ހުރުން. އެގޮތަށް މީސްތަކުންނަށް ރޯދަ ހިފުން މަނާ ކުރެއްވި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ. فقال رجل من المسلمين، މުސްލިމުންގެ ތެރެއިން މީހަކު ދަންނަވައިފިއޭ، فإنك تواصل يا رسول الله. އޭ ﷲގެ ރަސޫލާ، ކަލޭގެފާނު އެގޮތަށް ވިޞާލް ރޯދަ ހިއްޕަވައޭ. قال وأيكم مثلي. ދެން ޙަދީޘްފުޅު ކުރައްވަނީ، ކަލޭމެން ކުރެ ކާކުހޭ ތިމަން ކަލޭގެފާނު ފަދައިން ވާނީ؟ ތިމަން ކަލޭގެފާނު ފަދައިން އެކަކުވެސް ނުވާނޭ ތިޔަބައިމީހުންގެ ތެރެއިން. إني أبيت يطعمني ربي ويسقيني. ތިމަންނަ ރޭގަނޑު ހޭދަކުރަމޭ، ތިމަންނަގެ ވެރިރަސްކަލާނގެ ތިމަންނައަށް ކާންދެއްވައި އަދި ބޯންދެއްވައޭ. އޭގެ މާނަޔަކީ ހަމަ ކާންދެއްވާ ބޯންދެއްވާ ވާހަކައެއް ނޫން. އޭގެ މާނަޔަކީ އެ ބާރު އެކަލާނގެ ތިމަން ކަލޭގެފާނަށް ދެއްވަވައޭ ރޭގަނޑު. ތިމަން ކަލޭގެފާނު އަވަހާރަފުޅު ލައްޕަވާ ހިނދު އެ ބާރު ތިމަން ކަލޭގެފާނަށް ﷲ ވަނީ ދެއްވާފައޭ. މާނަޔަކީ އެކަލާނގެ ކާންދެއްވަނީކީ ބޯންދެއްވަނީކީ ނޫން. މީ ކިނާޔާގެ ލަފްޒެއް. މީގެ މާނަޔަކީ އެ އަނެއްދުވަހު ވެސް، އޭގެ އަނެއްދުވަހު ވެސް އަދި އޭގެ އަނެއްދުވަހު ވެސް ރޯދައިން ހުރުމުގެ ބާރު ރޭގަނޑަށް ތިމަންނަޔަށް ލިބިވަޑައިގަންނަވައޭ ﷲގެ ޙަޟްރަތުން. فلما أبوا أن ينتهوا عن الوصال. ދެން މީސްތަކުން ކޮންމެއަކަސް ހަމަ ރޯދަ ހިފަން މި ވަރު ދައްކަނީ. ދެން ހެޔޮ ކަމެއް ވީމަ، އެ މީހުން ވެސް އެ ބޭކަލުން އަބަދުވެސް މި ތިއްބަނީ ދަހިވެތިވެގެން އެކަމަށް. މިހާރު މީގެ މިސާލެއް މީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ހުދައިބިއްޔާގެ ދުވަހުގަ މައްކާއަކަށް ނުވަދެވުނު. ޢުމްރާއަށް ނިޔަތްގަނެގެން ވަޑައިގެންނެވީ. ދެން ކޮންމެ ގޮތެއްވިޔަސް ބަންދު ވެއްޖެ ހުދައިބިއްޔާ ހިސާބުން މައްކާއަށް ވަނުން މަނާ ވެއްޖެ މުސްލިމުން. ދެން ޖެހެނީ ކަތިލަންތާ؟ ހަދުޔު ކަތިލަން ޖެހެނީ. ދެން މުސްލިމުންނަށް ﷲގެ ރަސޫލާ އަމުރު ކުރެއްވި ތިޔަބައިމީހުންގެ އަތުގަ ހަދުޔު އޮތް، އެމީހެއްގެ އަތުގަ ހަދުޔު އޮތް ކޮންމެ މީހަކު ހަދުޔު ކަތިލާށޭ. ހަމައެކަކުވެސް ޢަމަލެއް ނުކުރި. ނުކަތިލި އެކަކުވެސް. ދެން ވަރަށް ކޯފާ އިސްވެވަޑައިގެންފި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. އެކަލޭފާނުގެ އަމުރުފުޅަށް ކިޔަމަންތެރި ވުމުގެ ނަމޫނާއެއް މި އަޞްޙާބު ބޭކަލުންނަކީ. އެކަމަކު އެކަލޭފާނު އަމުރު ކުރެއްވީމަކާ ނުކުރި. ދެން އެކަލޭފާނު ވަރަށް ދެރަވެ ވަރަށް ހިތާމަޔަކު އުއްމު ސަލަމާގެ އަރިހަށް ވަޑައިގެންނެވި. އެއީ އެކަލޭފާނުގެ އަނބިކަނބަލެއް. ވަޑައިގެން މި ދަންނަވަނީ އޭ އުއްމު ސަލަމާއޭ ބަލާބަލާށޭ މި މީހުން ކަންތައް ހުރި ގޮތް. ތިމަން ކަލޭފާނު ހަދުޔު ކަތިލަން އަމުރު ކުރެއްވީމަ ހަމަ އެކަކުވެސް ކައްޗެއް ނުލިޔޭ. އެކަމަ އެމީހުންނަކީ ތިމަން ކަލޭފާނު ޤުރުބާންވާން ތައްޔާރަށް ތިބި ބަޔެކޭ އެއީ. ދެން އުއްމު ސަލަމާ ވިދާޅުވި ﷲގެ ރަސޫލާއޭ ކަލޭގެފާނު ފުރަތަމަ ވަޑައިގެން ޒަބަހަ ކުރައްވާށޭ. ދެން ބައްލަވާށޭ މީހުން އެބޭކަލުން ޒަބަހަ ނުކުރައްވާތޯ. ދެން އެކަލޭފާނު ވަޑައިގެން އެންމެ ފުރަތަމަ ޒަބަހަ ކުރެއްވި. ހަމަ ވަގުތުން އެންމެން އެ ފަށައިގަތީ ޒަބަހަ ކުރަން. އެހެންވީމަ މި އެކަލޭފާނު ކުރައްވާ ކޮންމެ ކަމެއް އެބޭކަލުން ކުރެވޭތޯ މަސައްކަތް ކުރޭ ހެޔޮ ކަންތައްތައް. ދެން އެއްގޮތަކަށް އެމީހުން ވެސް ހަމަ އެކަން ކުރަން ތައްޔާރަށް ހަމަ މިތިބީ. އެކަން ކުރުން ދުލެއް ނުކުރި. ދުލެއް ދޫ ނުކުރެއްވީމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެބޭކަލުންނާ އެކުގަ މި ކުރި، ތިމަން ކަލޭފާނާ އެކުގަ ހިފާށޭ ރޯދަ ތިޔަބައިމީހުން. އިންކާރު ކުރުމުގެ ގޮތުން ދެންނެވީ. ނުރުހުންތެރި ގޮތަކަށް ރާގަކަށް ކަލޭފާނު ދެންނެވި އަވަސް ނެތޭ ހިފާށޭ ތިމަން ކަލޭފާނާ އެކުގަ ތިޔަބައިމީހުން ރޯދަ. ދެން މި ވީ ގޮތަކީ އަނެއް ދެ ދުވަހު ރޯދައަށް ހުންނަން ވާއިރަށް އަނެއް ދުވަހު ހަނދު ފެނިއްޖެ. ޢީދު ހަނދު ފެނިގެން ދެން ޖެހެނީ ޢީދު ކުރަންތާ. ކާންތާ އަނެއް ދުވަހު ޖެހެނީ. ކޮންމެވެސް މަޖުބޫރުވާނެ ކާން އަނެއް ދުވަހު. ދެން އެކަލޭފާނު ވިދާޅުވަނީ ޙަދީޘްފުޅު ކުރަނީ، "لو تأخر الهلال لزدتكم." ހަނދު ލަސްވި ނަމަ އަދި އިތުރު ކުރެއްވީމުހޭ ތިމަންނަ ކަލޭމެންނާއެކު ރޯދަ. އަޞްޙާބު ބޭކަލުންނަށް އެކަން އެގޮތަށް އެކަލޭފާނު ވިދާޅުވި كالمنكل لهم حين أبوا أن ينتهوا، އެމީހުންނަށް އިންޒާރު ދެއްވާ ބޭކަލެއް ގޮތުގައޭ. އެފަދަ ރުޅިވެރި ޢިބާރާތަކުންނޭ އެކަލޭފާނު އެގޮތަށް ވިދާޅުވީ، ހަނދު ފެނުން ލަސްވި ނަމަ އަދި އިތުރު ކުރެއްވީމުހޭ. ތިޔަބައިމީހުން ހިފޭތޯ ތިމަން ކަލޭފާނު ބެއްލެވީމުހޭ. ތިމަން ކަލޭފާނާ އެކުގަ އެތައް ދުވަހަކު ރޯދައަށް ތިބެވޭތޯ. ކޮންމެއަކަސް އެ، އަނެއް، މީ އަސްލު މަނާ ކުރައްވާފަ އޮތް ކަމެއް. ދެން މިގޮތަށް އަޞްޙާބު ބޭކަލުންނަށް ހުއްދަ އެކަލޭފާނު ދެއްވާފަ މީނީ. އިންކާރުގެ ގޮތުން ނަމަވެސް، އިންކާރުގެ ޢިބާރާތަކުން ނަމަވެސް، އެކަލޭފާނު މިވަނީ ހުއްދަ ދެއްވާފަ. އެހެންވެ ޢިލްމުވެރިން ވިދާޅުވަނީ ޙަރާމެއް ނޫނޭ ހިފުމެއް ވިސޯލް ރޯދަ. ވިސޯލް ރޯދަ ހިފުން ޙަރާމެއް ނޫނޭ، މަކުރޫހައޭ. އެއީ މި ޙަދީޘްފުޅު މިއޮތީ ހުއްދަ ދެއްވާފަތާ، އިންކާރު ކުރުމުގެ ގޮތުން ނަމަވެސް އަޞްޙާބު ބޭކަލުންނަށް ހުއްދަ ދެއްވާ. އެހެންވެގެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ މަކުރޫހައޭ، ޙަރާމެއް ނޫނޭ ރޯދައެއް. ކޮންމެއަކަސް ދެން ޙަރާމޭ ނުބުނުން ކަންނޭނގެ ރަނގަޅީ މީގަ. އެއީ އެބޭކަލުންނަށް އެއީ ޙަރާން ކަމެއް ކަމުގަ ވީނަމަ އެބޭކަލުންނަކަށް ހުއްދައެއް ނުދެއްވީސް އެކަލޭގެފާނެއް އެއްގޮތަކަށްވެސް. އެހެންވީމަ ކޮންމެއަކަސް މަކުރޫހަ ދެން ނުހިފުން ރަނގަޅީ، ހިފައިގެން ނުވާނެ ގޮތަކަށް. މަކުރޫހަ ކަންތައް ނުކުރުންތާ ރަނގަޅީ. މަކުރޫހަ ކަމެއްގަ ދެމިހުރެއްޖެނަމަ ޢަޒާބު ލިބުން އެކަށީގެންވޭ. މަކުރޫހަ ކަމެއްގަ ދެމިހުރެއްޖެނަމަ ޢަޒާބު ލިބުން އެކަށީގެންވޭ. މިތާނގަ މީނީ ސުންނަތް ރޯދަ ޢާއްމު ގޮތެއްގަ ވިސޯލް އެކަލޭފާނު ކުރައްވަނީ ތިން ހަތަރު ދުވަހު. ދެން ރަމަޟާން މަހުގެ ރޯދަ ވެއްޖިއްޔާ އެއީ ދެން ހާރުވެސް ނުކާ ރޭގަނޑު އެކެއްޗެއްވެސް ނުކާ ރޯދަ ނުވީއްލާ. ދެން މިތާނގަ މުރާދަކީ ރަމަޟާން މަސް މި ޙަދީޘްފުޅުގަ. ދެން އެކަލޭފާނު ޢާއްމު ގޮތެއްގަ ވިސޯލް ރޯދަ ހިއްޕަވަނީ އެކަމަކު ސުންނަތް ރޯދަ. ދެން މިހާ ހިސާބުން ދެން މިރޭ ނިންމާލާނީ. ދެން ސުވާލެއް އޮތްޖެ ބޭފުޅަކު ސުވާލެއް.